খুব দুঃখজনক ব্যাপার। আমার অউ যে ভাই দারো বওয়াত, তান অউ পাও যেখান আপনারা দেখতে পাইতরা, মানে কাপড় দি বান্ধিয়া রাখা, ই পাও তিন ভাঙ্গা দিলাইছে, গাছ পড়িয়া তিনবার ভাঙ্গি গেছে অউ জাগাত। মোটামুটি প্রতিবেশীর মানষে পয়সা কড়ি কিছু কালেকশন করিয়া দিছলা, পয়সা লইয়া তাইন ডাক্তার দেখাইয়া আইছইন। ডাক্তার দেখাইয়া আইয়া এখন যেন ঔষধ রীতিমতো লইতা খাইতা, ঔষধ লওয়ার পয়সা নাই, বা আবার ডাক্তার গিয়া দেখাইতা, ব্যান্ডেজ ছুটাইতা, আবার নতুন ব্যান্ডেজ করাইতা, ই পরিমাণ পয়সা নাই। মানে খুব গরিব মানুষ, ও তান বাবা দারো, তাইনও আজিরা কাম করইন, তে ইতা পয়সা দিয়া ফ্যামিলি চালাইয়া আর তানর ঔষধ করা সম্ভব অর না। তো আপনাইনতর গেছে সাহায্য চাওয়ার লাগি আইছইন। আপনারা যেইন যেখানো আছইন, যেইন যেখান থাকি ভিডিও দেখতরা, আল্লার ওয়াস্তে আমরার ই ভাইরে সাহায্য করতা, আল্লায় আপনাইনতরে সওয়াব দিবো। জি, আপনে কিছু কইতা? আমি যে আমার ফুয়ারে থুড়া সাহায্য করতা, আপনার লাগি দোয়া করবো আমি। ঘটনা অইছে কিতা জানো নি, ইতা সহজ সরল মানুষ, ভিডিওর সামনে আইয়া অনেকে মাততা পারইন না, আর যার কারণে তাইন মাততা পাররা না। তো যারা মনো করো অনেক কাকুতি মিনতি করিয়া ভিডিওর মাধ্যমে আইয়া মাতইন, বিপদটারে বড় করি তুলিয়া ধরইন, তারা একটু পয়সা বেশি পায়। তো আপনারা ই বিপদটারে ছোট মনো করবা না, তান তানর কথা থাকিয়া, বিপদটা বউত বড় বিপদ, আপনারা আল্লার ওয়াস্তে তানরে সাহায্য করউক।